Brother Mia Mingla Washing. Obrahanta Tania, Brother Mia Along of Dene Zuzuvari. Doris and Langaunio, Densania, Tomorrow Tania, Dine Brother Mia Guru. Science Ya, Mint the Sunline. Gadongani, Tatari. Dots of Dalazore, Waturus and Langango, Densa Beta Marishi. Dors or Anna Shai Mare, Jebiani. Maya Mia Bioma Lesa the day, the board the Bawashi. Doy the Bawazura say ye dino murio psisitalo. Don't look to Samuriole, psisitati. Arabiano, Dore Matasani Taitari, Doya Dresa Nie, Bay and Yerinele, Tonduya Tapari. A suba doye Maya Brierita, Dojane Turisoyanao, Dogo Messaye Babu. Erilo a tini rimarao, Domajamene, Dopa ye, Zurezakari, Pipo Lagabari. Arada, Dorne. Senre Patania Turia, Dore Uro, Dudiaute, Dwala de Limshibabu, about the Nine Osu Pepio, Dwala Lushalishi. Tinkwe, Tinko de Ture Pele, a Pampo Luzu Luene, Supa Dwala Lushadai. Debime, Ula Danga, Doreo Diaute, Tinkwe Tulabai. Ula Dangaro, Bugalim Yune, Pele Gansi Dida, Labat Bentown, a lay banga, Sakanta ni tiny. เป็นเลยจะเลิกตาเดียวเพื่อไปพวกลิมอยู่ในเป็นเลยกันสิที่ตามมาชีเร่เชิงกันไปอุ้งเชิงจีสันหลังสาธารีไม่มาลาจอนีปวันจันทร์ที่ตาดอริโกจันจันทร์ตุเดียวเพื่อเด็กเด็กแต่ยังจะเสกสารีโอเลี้ยงจีเอตุมาหกอะไรลูกจอนจันทร์ไปแต่ที่ชีเอตุสบายไม่มาลาจอนีทิ้งคุยลายอาการิสอย่างนอปังพอรีเนต้าสุปังทิ้งคุยเลยสิอุลาตังอารับปวันจันทร์มาชีเร่ ชีจอยดอลบาดเป็นดอเน่ไม่ยันชาวดอริโกทิ้งคุยตัวเรื่อยๆเนาะเจ้าเทตาตัวลาลิชิบะเมลีไม่มาลาจอดีเอตัวจิโร่ดอจันเนลูเนเมจินีเรียบเจไม่มาลาจอมบัวดอชาวดอมาคันเกียรีอับปังเตเนียเจ้าเทมาตัวเย่บาบุอากูรอคิดตัวยากิซาชินีตีเรียบเจทิ้งคุยอพอริยาเลยอาชาวดอริโอทิ้งคุยตัวลาเนกิจาริอัตวะอพอสังนิเยสโอเยโน Now tell only a tapio song ya oma pepari. Erabjano, Mimi Tinko yamaki sao to yuwa lawale, thinny a dra, Tinko matwabu soye, zout de lo a tin kayanine. Ula the ariluro timakanamu, Arazao, Tinko a porio sounds like mani robine, ling at the sine, the yaute, Tinkui to lagera pepari. Ula danga, Dorema, dinya ate Tinko yama pepari. The ye tadala, Dor tadala. Ula danga, ling el dosa den yama saika bio, de yaute easy swa, tinko ni bari. Nene dona imaro koyu tari tinio, ganti ma supono, nyasa adra, tepio loka niaga, mausa bio te temi hini, tepio pisi dwarane. Nyasa sata bio libo ma de yaute, e easy, and now you look mainly lady. Arane, de pipi ne amount of jizu la bari. Layao shini tiro, But when the wood war, a lay on Maro Mademaque to Yavari. Eri Maro, the dog donate, Naria, the coat and the day would die. Eri lo at the Zayarane, the young tea ye yo piozo me. Mamma me merry ma, Bea Dariamia tinla coney abale. Manetta mammy tinted coley jadane. Belongia ye zini lule. Yai mojo a timido, the co yarabale. Ula dangaro. Dito Pioso be of the main labari. Tuaro, Ari Doria Majakana, lie out tinko nita, so we may. A coolo de oute, nya eight tinque pugera romashi babu. Nele tinko nere a tamaro, a lotiani, say when sani a jabama msena yebu. A coo de oute is easy and now you be all. Sega, who yaw dea, my name at the who do it did drape the lie. Dizumboa, don't eat him my lungery. ดอเจ้าแค่ยาเร่เพื่อเย็บเสื้อเสื้อหนูตุ๊บยามีตัดที่ยาเร่อะไรเนี่ยทิ้งเขาตั้งแต่เตี้ยวนาเร่มาจ้าหนีไปเนี่ยอย่ามองในมารอทิ้งเขาหนีจ้าเร่ปูหนูด้วยดอเส้นสายยังก้าแต่ส่งตะคู่ตัวตัดที่ยาเร่อันนี้เงี้ยต้องล้มไม่ไปได้เจ้าเดี๋ยวเทเส้นสายพิโอสุไลดีอ่ะมองในมาทิ้งเขาตาล้มมาไม่ใช่หนามอย่าไปมองมาไม่เมรียนี่เป็นเราทิ้งเขามาเลย เดี๋ยวเราส่งไปที่ทิ้งเขาแต่อ่ะพับเสื้อลงงาจ้าหนียาราเลยงาเสกการเทลุล่ะแต่ยังไม่เข้าลุล่ะแต่มามหอยงาโต้เข้าแข่งยาราล่ะ
ဦးလာတန်ကတော့စိုးရိမ်တော့ကာရီနဲ့ဖြစ်ပါတယ်တတိနေတဲ့သူမဟုတ်တဲ့အတွက်စင်စင်ချင်းချင်းတွေးတော့စဉ်းစားကြည့်နေမိတယ်တခေါက်တန်တက်တက်ကိုတော့တစ်ချက်တစ်ချက်ကြားနေရစေပါပဲအမောင်နေရတွေးပြဖွေရဦးလာတန်အဲ့ဒီလိုတွေးတော့စဉ်းစားနေတဲ့အချိန်မှာတော့လက်ကြောင်ပြန်ဘဝနေလမ်းရှောင်လာတဲ့တဆွတ်ဆွတ်အတန်ကိုတော့ပြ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 ကြားရရနေငုံတုံထထားပြီးအတန်လာရသူလဲကြည့်လိုက်တယ် ဦးလာတန်တုံလုံးချောက်ချလွန်းလို့အော်ဟစ်လာမိပါတယ်။မျက်စွာဖျားကဲရောမို့ပါ။တကြိမ်တကားမှတွေ့ဖို့မြင်ဖို့ချင်းမရှိရမြင်ကွင်းကိုတွေ့လိုက်ရရနဲ့ဦးလာတန်ဖျားကြမိလိုက်တယ်။လင်ငယ်ပေးတရားအကွာမှာတော့အရှိရနှလုံးစက်နှစ်ပေလောက်ကနေအမြင့်နှစ်ပေသသားရှိတဲ့မဲမဲတုံးကြီးတုံးကတော့တုံးစီရလက်သားပြန်ကိုဖြတ်ကျော်လို့ရှိရဲကိုတွေ့ရွေ့တွားနေတော့တွေ့ရတယ်။ဦးလာတန်ဖျားကြမိလိုက်တော့ တတိနေတဲ့သူတော့မဟုတ်ပါဘူး။ဒါနဲ့ကိုစိတ်ကိုတင်းညောင်းထင်းပြီးတာနဲ့ရွှေရွှေမဲမဲအတုံးကိုအသေးချာစိုက်ကြည့်ရင်ရွှေရွှေမဲမဲအတုံးကရေကိုရောက်သွားတော့တစားစီကွဲထွက်ပြီးအပိုင်းစာတွေဖြစ်လို့ရေထဲမှာမြုပ်လိုက်ပေါ်လိုက်ဖြစ်နေပါတယ်။အမောင်နေမှာတော့အဲ့ဒီမြင်ကွင်းကိုဝူးတော်ဝါတွေ့နေရတယ်။ဦးလာတန်ကအဲ့ဒီဖြစ်စဉ်ကိုတအံ့တော်ငေးမောကြည့်နေတဲ့အချိန်မှာပဲရွှေရွှေမဲ
Shibani ya pwagane pwagane pshapari. Shritani ya sunyan swahane pohne. Ta, ta ta ye chao ta ne ture. Ta ye chao ta soye no, chao no mien phu wang jilai oma. Ula ta ngaro, dore ma ma chakana tekho laare soye me, ta chen ta kama, ta ye chao ta ma khenya kebu babu. Shwadu shwa taare ne, ta nge chene ta ye chao khenya re soye me, ula ta ngaro, di atta ye ti ya ro, ta ye chao ma khenya bu te bu. Nagoriya, ta ye ta siu a yong jiya le mashi, chao le mua le mashi ro, Lanai temi yuju, eri niya gu temi ni lan tu lai di. Alain kwa wini di adwa, lanai temi ye aliyang a, eri niya mi jau pao. Dabi me, temi ye aliyang zao, me me dong ye apai zao ya, ganchi o la bi kadi. Shishi me me dong ye apie bian lu, su si dwa bi ro, dore wu yao piao dwa bi ni. Eri ti ma ro, shi pa ta niya su nyan zwa ni po tra la ba ri. Shishi me me a dong zi, dore wu wu yao dwa ra ni, Dobyo re etani sunyan swa tra lai. Dado long dado long, Dobyo re etani dawa wo ne, Zhe lang swa mihi trapo la ba ro re. Daye u zong nong dwe buo ao jita me lo su re u la da, Dwe bian sa piu la re. Dabi me, Daye ma zao da de bian, Ati di a shi tu di ao pita ne, U la da ngā se go di ni ao ta lo, Tienko ta go shu bi, Eri ni ao tra la ke ba re. Eri ni ao ma ro, Na bi lao zhe wa ne, สุดจังจี้ยารอแล้วทำเป็นบอกว่านี่จะส่งที่ยาตัวตัวท่าเรือปงเป่าดีอุลาแต่เอริสุดจังอยู่จีบีรอหุยเข้มยาบ้าบุตอนที่อาศัยที่เล็บเสร็จดีสินซาตุยโตในยันนี่โดนเสร็จตันนี่ยาวอันมันเป็นแรงจีฮะงาเราโตเจ้าขยับบีอุลาแต่งาเราตัดที่มันเนบุสโอเวเม่ตุยเป็นมันจะต้องลงเจ้าชาตัวเองโดนเสร็จตันนี่ยาวอันมันเป็นแรงจีมีไรโต สุชาบิโอเจ้าป่านี่ยังยังลงนี่อ่ะโดนเสร็จนี่ยังงานนี่ลุตัวใส่จีนี่รอตุยเป็นมันจะต้องลงเช่าชาตัวป่ารอเลยขณะกูก็มาดูยาเวนี่ยังลงกูตาดูยาราจ้าอุลาตันแต่ที่ไม่ใช่นายโนบาบุเอริเซย์มารอโตเช่าขยับวิสุรีอัตติวันลารานี่แต่ที่นั่นลบเชื่อไปอ๋อเหี้ยเจ้าสูบิโอยังลงนี่อยู่เชียงเขาตาเนี่ยพี่เขาดีจะเล่าเช่าเจียหายตีไปรอกว่า อุลาแต่อ๋อเหี้ยเจ้าสูบิโอยังลงนี่อยู่รอเชียงเขาตาเนี่ยพี่เขาดีนี่สวาพยาจะไปไม่อุลาแต่ยังจะเล่าในเช้าง่ะลงว่าเล่าลงไม่ชอบจะเล่าจะคู่ลงเอสจะต้องเจียมไปรอต้องจีแค่สาหร่ายฮะงาจะเล่าเดี๋ยวแต่ยังสวยทับไปอะคุณเองงาสีหอมยังลงยาวหลายเลยสวยอุลาแต่ลงว่าตุยเปียตัวเลยตัวสกามยังลงนี่อ่ะเสียงยังเล่าช้าหนิอะมองในยามยังลงนี่อยู่ไปตุยยามไปรอ ขณะกูกูรอมาด้วยยาบ้าบุปลุกตะตะวันมาเลยมาติยันเราเนี่ยตู้เสียวช่างน่าเรศเห็นเนาะตู้กันจะมาปลุกเพื่อนเราเลยมาติไอ้เราด้วยมีเพียงเนาะจงเราเช้าช้าไปรอสองเดียวมีอาบเสด็จอาทิตย์เดียวจะเลยเที่ยงนายจะมาช่วยเราไปเนี่ยสองชื่อเพียงเราบ้างเลยอะไรเจ้ายันเราหนึ่งเราอ่ะเที่ยงเขาจานี่ไปเปียกไปรอ
Demi ne lan tu lagi. Tengku takaroh, lani demi ijaunie. Nyalungi siu macam apa? Demi me, demi leyang jam nyalungaroh, jengtu lusha biro, sui shab jadu apa? Nyalungi nyalung jadu rani. Doria sunyan tania, terdor lung pete, syakalum nyihi dua warori. Di tengah no ulat dan tadi makan nai nobu. Tapi suatu hari ceram nacanguro, aku lusha yugalu, lengan siu piala biri dalai. Nyaran cime, sekian tani aku piala trupi lagi bari. Ulat dengaro, lepas tu pengu jauh dek kama, lempia piari. Saya lawse ku tamu kan yuari. Ulat dek aku reti. Lepas tu bema, ni Thailand sih ni bade. Ula tu yang sih sini betul lo, dua cawte, dua mawte, apa mih? Tapi yang cawte lo amio amio, cincin belo, biasa ni jari. Sejauh tu rekara ula tu yang sih sini, dua cawte, dua mawte ni, apa mih jen? Tapi yang cawke yang jem hobo, dua yang sih sini tapa wario, mesin jem bene, cawse longke belo, cemi tiya dua topi, ate amianga ni lo, cemah marap sedih lo. มาเช็ดชาใจไม่ยอมเจียดตุรีเย่เจ้าจู้เสนอเรื่องทนายกาเลตบ่าวว่าจ้าลูกใส่หัวซ้ำเสียบ่าวไปอุลาตัยพิเศษเนี่ยปัตตาลูกไม่ยอมเจียดตุรีย่าจู้จ้าวิพันธ์ไปรอพิโอสมุริการอดีลูกบ่าวยาปัตติเข้าตันีจ้าอย่างรักกันตันีกงติเข้าในเรื่องเอริอัตตันีนารีมาเป็ดเดินจ้าเนียพิบ่าวอัตตันตันโอตันีกงอัศมบจ้าเนียส่วนเนาะเอริอัตตันได้ใส่ตัวเรื่องส่วนไม่ นายมาสั่งเลยไปรอเป็ดเดินจ้าเนียรักกูด้วยเจ้าผู้บาลีไหมแล้วจะมาเล่นชาวเด็กอัตตานิโก้จ้าวว่าเอาเชื่อสันต์เต่าเด็กอัตตานิพิสนายไหนไม่มาลาจอดแต่จอดเรามารอจ้าวว่าดีมีอาสวาสีจ้าวว่าดีอาญาบันโซยยีตั้งสันลีสีญาเมาเนี่ยมารอจ้าวว่าเอาดีอาเอาวิญญาณีแลมบีมีอาราเน่ชื่อชื่อไม่ไม่อดตรงจีแต่จ้าวมาลาลุตุเทมีจ้าวว่าดีเรื่องมีสุรากูรอ ชื่อชื่อเมย์ตรงใจจะตรงลูกด้วยที่น้าเว็บเสนาไม่ตรงว่าเดี๋ยวเสียงพี่อ๋อส่งกระสานอะไรอยู่รอชื่อชื่อตรงใจจะสร้างสิ่งเกี่ยวกับลูกยังไหลปอไหลเสด็จให้ลูกด้วยดอเส้นจะไม่บาลีไหมแต่ไม่แน่ทุรอจอว่าเดี๋ยวเรามีดอเรียบยังไม่ดีไหมอะไรกูรอแม่แม่ตรงใจอ่ะไปสั่งเลยเพื่อเลี้ยงสุสีไปดอเรียวันดอเรียลุ่มเทไหมจอบอยู่เรื่องอัตตานี่เนี่ยสุญญ์เนี่ยอัตตานี่จอว่าอบจีนวันดอเรียจ้า จองอัตรีสันนี่เลี้ยงเพียงจีนวัดตันนี่เพียงไม่โดยเฉพาะว่าจะเป็นตันนี่เพียงพอไปยาแบบเสด็จปู่โมจีลังสวนในจานใหญ่สุดจังจียารอจองว่าเอาทุกตัวยาเลี้ยงจังมาไปในหลงในยารอจองจังจามามหูจองคุยยันในหลงเล็บเส้นไหนในจะมีในทุเรศลูจองจังยาในหลงว่าเวงกันในเลลูปูนารีเลี้ยงเพียงไม่ลูเทมีไปมีดีอามังบุยก้า ป่าวเจ้าไม่ใช่จ้าไม่มีสิกาตาเทมตาเพื่อไม่รู้ไม่ใช่ชาใจเปรตมียาเสียงอากูเปรตมียากูรอสายเสียงเหม็นตาสาลายกรงกันนี่ยีตาใจโตชาวตาลาสุริวัตุรุสันลังกางอุดเดินสบียาพิบารีเสียงสลับไปรอเดินสบีจะเนสันลังลียาสายเสียงมามีมาบุกลีจีตาใจล้อบานีโตกาสุริวัตุรุสันลังกางลีพิบารีเสียงโจสุรุเนคิเมจินิสเวชีเรย์ ชัวตาตะชัวโคโลตาไล่ลากยาเรสุเวเมชัวคำโมโซริยาโรโจโซโรโกเตจีเลมปอมิชาโบตุรุพิโอโซสัสสัมปอมิชาอเกคามิยาพิบารีโมโซจันโซโรซีโรสวาเรลากอเรชัวตาติยามเซติโกโตเซงโรโกโตเซงคำยาเรชัวคำโมโซริกายจาราพาตันนันเลียบะเซลิโรเยลันนัติยามีจูมังเซติบะชัวมาโมโซเนียมชีเรเจ้ากาตูมี เจ้าก้าตูมีเจ้าก้าเสนอโบนั่งลงอยู่ตูมีกันเนี่ยอุตเตมาวาโชกาเต้เป็นช่องเบียวงับพิจารณาเสนอโบกันเนี่ยโซเลมัวโรตุยตันนักการขนาดขนาดจัดจะก้าวสู่จี้ยามทวดดอบุโจก้าวเนี่ยดูเรื่อยสวยตุตันนักจ้าทวดพิยาบังยาบีอากูเลยโจว่ากูจะจับปัจจามาจะเช็ดทวดพิโรนับจะเช็ดจ้าเราไม่ทวดดอบุเลยโจว่าไล่ไปลูโซเลมัวตีพิเศษพิบีลังเกียร์ แต่เราโซเลมัวจะโนรู้สกังเปล่าตัวเบ็ดตัวเบ็ดติดตัวจวนจันทร์ตัวลมโยนอสกังเปล่าวัดตัวมีอยู่ไหมเปล่าว่าการว่าดาวจีลูกเปล่าเลยเปล่าแต่จำมุตัวแล้วไม่รู้จันทร์ลุนีมาปะว่าดาวจีลูกเปล่าตัวมีอยู่ไรเลยโซเลมัวเปล่าเลยโอ้แต่จันทร์ลีกูดูสิ
ก็มีส่วนเลยมูสิยงไปบ้านเราเปล่าตัวตั้งนักการเมืองเขาหนอบุตัวว่าเจ้าจะไปลงนี่เนี่ยมาเจ้าลงยามมาเข้าบุเส้นเนี่ยปูเนี่ยจะได้ส่วนเลยว่าเจ้ามันเนี่ยส่วนหนอตัวสว่างไปตลอดเว็บจะมาตีเราที่มาเข้าบุอ๋อตัวดีเนี่ยตาตัวว่าจวนเนี่ยส่วนอพอไล่เข้าบ้านเราลูกจะลงยามเลยส่วนจะว่าตัวจะไปมาบ่เปล่าเจ้าส่วนเล็บจะไหนเนี่ยเสียตัวเลยเนี่ยเปล่ายังไม่เปล่ามาเลยป้าเป็นแม่น้ำมาลูก ตัวตั้งนานเนี่ยเล็บจะลงยาระมาหมดอ่ะก้าวไม่เลี้ยงเอาไว้จนน้องสิยงไล่ไปกูโตเซนทดลองเปลี่ยนน้องโตโจสูเนตเจวันนุนยากางฉันใส่จารอเลยกูโตเซนเนตจะชาร์คเมเนชวาตาริยาอากูนี่ดาวน์โหลดโจสูรู้สักขันจานียากาโรงามัยจะโจหวยไปกูโตเซนโนชวาไล่ลากเกจาระเจ็บไปชวากาคัดตีตีสบายสักอีกการเต็มชีวาบุไม่ใช่ยาเรจารียา จะว่าจะด่าเจ้าต้องเลี้ยงจะฆ่าเราสักพักคืนนี้จะสิ้นลูกว่าจะไปบวชจ้ะกูดูสิโนชวาโก้ชิดแต่ละใจเจ้าเวียจ้าสู้ว่าเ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 
ฉันนอนไม่ได้แน่นอนไปบ่นไปว่าตีนายเนี่ยว่าตอนนี้ส่วนใหญ่ไปตาใจงาใจเช่าเสียเนี่ยกูเสียแต่ยาเราชิดแต่เด็กอาการจะยาเนี่ยมีอาการนี้อาการเนี่ยอัตตาไม่ใช่อาการก็จะโซ่ส่วนใหญ่จะละมันนี่เนี่ยเอาทุเรศเส้นเนี่ยปูรูกูลงนู่เช่าลงนู่จีมีว่ารออาการเหนื่อยไม่ใช่ไหมอาทิตย์ต่อผมไม่รู้ว่าอาการแรงงาโซ่ยังนะโซ่เลยมั้งว่าเส้นเนี่ยปูนั่งลงอยู่เนี่ยจะทาร์เรสโร ว่าดาวยาแต่ยายาไปแล้ววันนั้นฉันเองจะว่าเรื่องกว่าเฮียมิโอรู้ว่าดูสระเชิดดูมิโอโซเวไม่เลี้ยงยามฉันเลยเดย์ไอ้ยังเอาพวกเขาหน่อจีเกาหลีย่าแต่ยายาเลยโซเวน้อชงกังกังมาคู่วีแต่ว่าไม่จริงดูวันนี้ไปอ่ะตัวนักกูไล่เต็มมือโซเรียวอัตเต็นสาวเนี่ยเด้อฉันว่าเราเนี่ยจะกังจีไปอ่ะพี่ป้าดาวไปไอ้ชาวมันยังรู้ว่าเราตีนตีไม่ตีรู้ว่าเราแต่ยายามาไปอันเล่าที่เราเจ้าเสียกันนะโจสุเนี่ยเตียงวันนี้ยังก็รอ สกาวพี่ก้าวในโรงมาเวกูดูสิเป็นยังไงเราเจ้าวิญญาณกูดูสิเป็นอะไรไอ้เจนี่มันก้าวพี่เสียวิญญาณตัวมันเอาเลยมีอยู่ตัวเสียชีวิตหรือเปล่าเลยเสียวิญญาณตัวเราจะว่าเป็นมันสุรสิ้นมันสาวตัวเราสุรัตบ่บอกว่าแกเจ้าสุดูที่ยารอนาบีมันได้จะมาทำไมมาเก่าละเอาไล่มาบุว่าจะเอาอีกก้าวในเวมวยราสุรไล่ยาราเต็มมาขับอุณหภูมิดูเลยเจ้าวิญญาณ ตัวเสียสอใจจังงานอะไรแต่ตั้งงานนั้นลงอยู่โบรับไปจิโอรอสิสิ่งนี้เลยใช่ไหมจอสัวตัวกายนี้จ้าต้องเสียแต่ตั้งมาต้องย่าชาวรับไปจิโอการไปรอเพิ่มเติมกำจัดในสิ่งนี้ไปกำยังกันใช่เปล่าสตาร์ชอบมีพลังเลยรีบรู้กูรอสิต้องรวยเอ็ดลงในมาเทลูรู้ยังไม่ยาจำยังจะช่างปานเทไรดีรอยอันนับไปเล็กกว่าสิ่งนี้ฉันรับไปรอว่าดาวจีพิสิทธิ์ชาเลยสปาร์คเนียวเช่าจี สภาคนี้เทมารอพยูพเย็บเสนีเลยว่าดาวจียาสาตอบเชสีตัวเกล้ากันรอเท่าละเมาเท่าลุจีมอนี่ไปเลยยังกูยังตัดติดคันนี่เดนี่ยาชาวโตเจ้าวิ่งอาจจะยารองอาเซทัชชิเมกว่าโจโซไม่บ้าจีบอยู่เปล่าหรอโจโซเดนี่ยาเล่นอยู่ทูบไปโฮชบอมาเทนี่เลยที่ยาอยู่ด้วยมันละและพยายามจะประกันโลกมาบอยู่มาชาท่าตลอดไปชบอมาเทนได้ป้อนี่เลยที่ยาวางจีนี่กว่า เราตัดติดคันนี้อ่ะปอในวันต่อไปเด็กนักกู้จีมาสอยอาจจะยังอาเซจอมีอาอัลลุตมีไม่อยากจะจวนเนี่ยกว่าอาเลมิสอยากจะยังชัวร์เอาไหมที่อาทิมยัวร์กว่าที่เขาเนี่ยดีโนเบลีสบายตีเนี่ยนิวเพี้ยนใจไหมสบายใจตีซะพี่อาตุลาเราสวยน้องไม่ไรใจไม่ไรเด็กเชยใจเลยสวยจะเขาเนี่ยจะเขาใจใครทุบไปใจเลิกวันเนี่ยมาสู้เนี่ยนี่อ่ะเบสบายไปอย่างเลยซะ สภาพเขาเล็บเช่ไม่ไล่เดินสวยเลยเนี่ยเองนี่เองเขาเนี่ยพูดติดสูเรียกเขาเนี่ยเลิกวันเสาร์ลงลูกจอสูรุนี่ยาจอสกอดที่พี่พี่วันไหนเนี่ยบุษชนีปีเสาร์ชนีอยู่ด้วยพี่ยาเนี่ยเอาตาตัดที่จีสวันนี้ชิดอะไรจอสูยัดด้วยจอยาจีตันทาร์ตัววากาโรอนาคตเขาลูกยันเลโลเชื่อมุดจะเจ้าตัดที่ปีทาวายสิ่งที่ต้องเสียละกว่ารอแต่เพียงเป็นจิตเป็นอยู่ด้วย
ตบีเป็นอากูแลนจีไล่ดอกเดี๋ยวจะเก่าเนี่ยจีเป้าจะเก่าตบีตีเมียเรียวเก่าซานี่เจตันจารอว่ายงตงกาโตเรวิมจีจอสูเนี่ยเจวันโนยยี่เวจักกาว่าตามจีนากูเชียงคัมเปียวไล่หนีจ้าจ้าเดี๋ยวเนี่ยจีนักกังโอเลี้ยวชูทางเลยไปจอสูเนี่ยเจวันโนยยี่เวจักกาว่าตามจีนากูเชียงคัมเปียวไล่หนีจ้าจ้าเดี๋ยวเนี่ยจีนักกังโอเลี้ยวชูทางเลยไป ตัวนักเก่านักกูไล่เมื่อส่วนเนาะว่าตามจริงอ่ะอันนี้ชาตัวไหนน่าจ้าตบีเป็นคนลงไปอันนี้เจ๊กินละเกะเจ๊นิยูจิโร่จ้าจ้าข้าวว่าอย่าเสียดังใจกว่าสันชาวจามาโมยิ่งชูสินายนี่ดูสิประกาศเป็นจำไหมเจ้าเรียลเลอร์ประกาศนี่พี่อันนี้ว่าตามอย่าชูเรียวเว้นคนนี้ไปอาไม่เปลี่ยวมาดูสั่งนี่นายนี่ตีรถทานอ๋ออีปากกว่า เขาบอกว่าอยากใช้สิทธิ์ตัดเตี้ยวจะพี่เป็นนิกสวาในใจอย่างไรเวลาเกิดอะไรว่าดอกับพี่รอเนี่ยมีอะไรที่มารอปีงานเสร็จแล้วนัดเดียร์มาสั่งช่างเล็กคุยสิอะไรเนี่ยมารอใช้ตั้งเสียงอะไรจ้าเย่จีสันเนี่ยดอกว่าเดียวชาเก็บไว้มีอะไรมารอเอาไปทุ่มทะลุเป้าหนี้จ้าเลยว่าเป็นคนที่เป็นเนี่ยก็เนื้อส่วนเป็นเนี่ยใช้กางสวาใช้เป็นเนี่ยเพื่อแต่มาทว่าใจหน้าจ้า อ้าวมารอชูสิเอลูมาที่ยาอ้าวโน่ตัวว่าเก่าหนีไปมาเยาว์จากการอสังหารในเหล่าจานในเว็บเสด็จจอสูเนตเจวันนุนเนียชูเรียวเซมบุลแลนซ์เอาชามาด้วยอับเสด็จจอสูเนตจะส่งตะกูตัดที่ยาโรชูสัตย์ยาเป้าหนีเองก็เนื้อสูเป็นจีซิวแลนซ์จีไลเดจอบจะถอดตัวอะไรก็เนื้อสูเป็นยาก็เนื้อสูตีริวอาญาปายาไทยสังเกตเอาตัดที่ยาเดอัลลูอัตโตจีบิโอสามเอตุมาชิยาจาวอเปียอ้าวมารอ อปองอธิอดวยลายอพยลายอาญาสวาเนตีนีเรเป็นซาจิยาคามาเลลงว่ามันเชนเป็นจีพเชปายเอริเป็นงูรอเป็นเชียงอาจาวซาวนันลีอาจารย์ชูเรโอเสนาเกจายจอสุรุนยาวการอจาวซาวนันลีอาจารย์ชูเรโอเสนาเรนยามาว่าเป็นการเป็นเนปิเศษชงนิจาวอปะกูรอจดโตเนมเจ้าในมาวุ้ยปางเกมากาเลจีนลูชาวาดีเดียวยุเสนาใจเนย น้าเรียวรอจะฮีฮีเนี่ยนี่เอตังจ้าใหญ่จ้าลายใหญ่เอตังอับจะจ้าอับจะจ้าในยอดสโลจ้าใหญ่ละจ้าที่เอาเนี่ยจะมีเยี่ยดีจ้าใจชูเอาเชียวนี่ละร้านเนี่ยมีตั้งแต่เดียวเลยเอตังอันนี้ท่านในใกล้น่าใจจะฮีฮีเนี่ยเอตังอ่ะแต่ฉันจ้าอย่างเสียบ้างไหมชูเอาเชียวชอบไปรอการเป็นในใจเอตังลายเชียวในยอดตาตีวยวยเช่นกันละใจชูเรียมารอจ้องอับยอเป็นเนี่ย เป็นในเส้นเล่าอธิไม่เอาหลุดแต่สันสานในเป้าใจแต่ชัวเป็นเนียงับโยตีเรื่องเว้นเมลูเอากูเปลี่ยวใจว่าเป็นเนียโชว์ชักคันในเอาหลุดเป้าบินแต่ชัวว่าเป็นเนียเอามารอว่าเยอะเท่าเดียวก่อนจะขึ้นนัดลงสินีราจาเล่ไปรอเอเจนเล่าลงสิบไปแต่ฮิฮิเนอตังอารอจานียาเสียบไปเจ้าเวเนี่ยเห็นเจ้าหน้าที่เจ้าดารมเสียหนาวเนาะเป้าเกี่ยวกว่าดีแต่หลุดแต่ลุ่นเทนี่ เสพไปข้าวสู้ยองนี่เลยวัยยองเป็นเอาเย่ตัวเล็กกว่าปีทว่าไรตอนนี้ตัวเรียไอทอมไปอยู่คุยเลยเลจานี่ลุติยาฮะคุมาลุติยากว่าเนนนากาโรมีเพียงโอ้ก้าวไงใส่จานโลมาขออันนี้ทานในเลจานี่ลุติยาเพียบไปประวันเจวัยยองนี่เนี่ยวัยวัยเจ้าเดียบออกมารอตัวอีสานตัวนารีอยู่ตัวใหญ่จอซูอัตตาลิกันจีฮะกูไม่รู้สิตีเอกว่าแล้วไงอ่ะฮะ ไปกับเราเพื่อนเราอุริยาอัตวิไลทวดีจอสุวารอปามมันเชื่อเจ้าวันจี้เราออกกันลิสันนี่ไปจอสุรุอันนามารอหนีแต่ตะพี่พี่เปล่าตัวเลยจอสุเล็กกูการไปเราตุยสันจีเราอัตมชิเราอุกว่าดีแต่ยาวว่าปัทาราเป็นเช่นไหนดีซีสกันในยิ่งยงที่กูกว่าฮัตจะกล้วยตัวเราอุกว่าตุยยาเป็นจำไปเราเนี่ยนามาเนี่ยผู้เรียนเนี่ยนาหลุดเจ้าวันจุ้ยมีอะไรดีฮะแต่โซเลมูกว่าพัตุ โซเลมูเลยมันนี่อะไรโตเซนตัวโตเรแล้วปุ๊บขอเรตุเลกว่ามันไล่ปุ๊บเลยมีอุตวาเสียชีวิตลุกโยเรลุเลยมันไม่เป็นอยู่ตัวไม่ลุกเป็นในจ้าที่โตเรเจ้าเนี่ยเลยถ้าเราหาเล็บเป็ดตีมาเลยกว่าอะไรลุกโจโจเนี่ยเจวันนุนเนี่ยอ่ะชีอิชาสกามโยในจ้าเลยเช่นน้องงับโจโตเรียกวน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 สุเรอตันจีเจเจลังลังทับบ่อไหลโจโจหลังจีไรจ้าตัวละสวาเนี่ยตัวยาราเป็ดจิวเมาเดนี่ฮะจากว่าตั้งใจเอสเว่
อสเวจันเข้าไปอยู่มันด้วยเนี่ยอัตตังกว่าดูยอดดาดีกาวีอันนั้นยอดวายเนี่ยดูเลยอัตตังนับเจนนับไปอยู่เจ้าวัวรอซ้อนจริงจังงาลากเกเรแต่ถ้ามางาอย่างนั้นลองพิจารณาไปจีโอมาวเต็มไปอยู่วัยงูกันลูกอัตตังสั่งลายไปว่าตัวจิตกูลองตึงกันเนี่ยเล่าชาตัวเดียวว่าเป็นเนี่ยเอามาช่วยเจ้าหนี้ที่ฮะไล่ลงจีช่วยลาเดียวเจ้าหนี้เล่าชาไปยันนับจ่อกาวเมเมจีฮะ จงดูเรียบร้อยกันเลยทุกหลับไปว่าตอนที่เราเข้าไม่จริงอสเวนจะชอบพี่นี่กว่าวิ่งรอสังหารกันเราใช่ไหมจะเป็นไหมว่าตอนที่เนี่ยจอสุรุนยาวจาริมาปีศาจเจ้าเนี่ยโหดสุดดีสุดจอสุรุนรอปองสียาเซนเซชอบอันนี้ด้วยเนี่ยอะไรจ้าเนียนกวยาเชนี่ตัวก็ลองทุกหลับไปยันเราดอแต่ใจมารอกวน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 ลูกอสเวนจะขัดแต่งหัวใจอะไรใช่มารอ จอสูทั้งอาบางกันเนี่ยอัตตันจีเนี่ยไม่ใช่มันน้ำมารอเจ้าวันทั้งอาเจ้าเงี้ยอัตตันจีสุดท้ายทั้งหมดเลยว่าตอนที่อาเจ้าเงี้ยพิจารณาจีเงี้ยอภิญญาเนี่ยสุญญ์ยันซ้อนอัตตันนี่ทั้งหมดลาบเลยเจ้าวันนับได้จะบางเวงโอมันเนี่ยเข้ามารอจอสูทั้งอาบางกันเนี่ยอัตตันจีตั้งแต่กูจ้างเลยใช่เอริกาจ้ามาว่าตอนที่อาอันนับไปกูนับยันเลยลูกบางกันเนี่ยพิจารณาตัวเรื่องอัตตันกูจ้ายัย จอสัวรอจิตจะเช็บเจ็บไปทุรานีเจ้าเวงอลเลก้ากาจ้าไล่ดีเราเล่าปีสุเรตบ่จอสัวรุนยาวตัดที่อันนี้ท่านีว่าตอนที่เชียวก็ตัวไปอะไรมารู้ว่าตอนที่ยาจอสเวลุนยิ่งตันเลยไปเป็นตั้งจีรังเจ็บผมรู้ว่าบุไม่เอาการเวลุเลี้ยงงูทุบเผาไปอ่ะก็บอกว่าทุบตัวจีรังจอสุกันเนี่ยต้องเสียจะต้องมาต้องยาชาวไร่ไปจีเบ็บเช่าไปเจ้าเวงจะจัดการเจ้าบ้านยังก็จุ่ยเลยตีเราเด็บจะเช็บเขาบุเจ้าเวง ไปแต่เช้าเราก็เทนเนอร์ใจไหมเช้าเสร็จเราตัวชิ้นไม่กว่าเสร็จแต่เช้าวันสุดท้ายเราบอกว่าที่ว่าเราหนูสาลูกกับมามาบูแต่เนี่ยเสกเรามาเก้าบอกว่าวัดดาวอยู่กับว่าเส้นเนี่ยปุ่นจีต้องเนี่ยเราเว้นท่าเราด้วยที่จีเราก็เราวัดดาวอยู่สว่างไปตลอดเว็บเช่นมาบ่ตาจ้ามุขค่ะเก็บเส้นเนี่ยวัดดาวอย่าโซ่เลยมุลาเมสเราตีไปสามยอดโซ่เท่าไรด่ะ กูรู้สึกตัวของเราไม่ไหลบุรุษโซเลมัวเนี่ยนายอะไรจังอ่ะตัวเจ้าชายดีว่าจิ๋วตัวแต่ว่าเขาไม่มาเป็นเจ้าหนี้มาบ่อะไรจะมีตัวเมย์สูบิจะพันเลยเนี่ยว่าตอนจีนักกูไล่ดาวใช่ไหมอีหกเด็กกว่าตัวโซโน่ตัวนั่นจู่ๆตัวไก่เนี่ยเส้นเนี่ยปุ๋ยเลยเสียไม่กว่าหกเด็กจอสัวรอว่าตอนจีอ่ะตัวแตงกูรีเท่าไหร่อาจารย์ยังอ่ะรอว่าตอนจีอ่ะเตบียนนามาตัวแตงจ้า อันนั้นนั่นจะไม่ใช่สิบอุตระอะไรหรอลีทบจะยาวไปเจ้าสูรุนยาวการอสโอเลมุติสงเนียนยาตัวไอโกอติชาชาไลโตอปายไปจูนี่เลยตุยเส้นเนปูจิโอตุยายจีเอเทมารจิริยาอับจิตะเช่ามันจะลายยาวมอสูรุรากาไม่มีเจ็บปีตาตากังโอไม่ใช่มันเนปจะเล็บจะเซนากาโรมอสูรุเย่แม่มาเวจามจะโนวัดดาวจิยาอเชนเช่าเสร็จแล้วสิราจ้า อากาศอบเชยอัตตาปอยาเมสโอเนาะเอ็งจะลองกังกังสั่งลูกไปจะไหนเราเดี๋ยวมาละเอเยนคันเนี่ยล้อบาสิบบาเวล้อบาเรจ้าไม่มีอันเดียกูมันยังนั่งเกเรมอสูรุเยอาเนจะเลยจะคู่บาเวจอสูเนจเจวันนุนยาเอ็งจะลังอาตายาตะลาโซเลมูจะการอเซมกังเซียริพเชนลูจันนิเกบารอเรย์เปรตมยาเชย อคุเปรตมยากรสังยิสยามมามยามาปุกลิจิตาชารีล้อปานเนตโตกาสุรีวัตุรุสันลังกาโงตินสปีเกราพเชปารีจวรุชนียาเปรตมยาตวะสันลังกามยาโอตินสปีนิปารีชิสันลังตินสปีเมสันลังกามยาเลอาปิบาโน